after acquired clause a protective clause found in a bonds indenture or contract that binds the bond issuers to pledging all subsequently purchased assets as part of the collateral for bond issue 자 오늘의 csc 단어는 after acquired clause 인데요 clause는 이게 조항이죠 그 다음에 after acquired 는 사후에 나중에 가졌다 뭐 취득했다 이런 뜻이잖아요 이거 뭔 뜻이냐면 자 만약 abc 라는 corporation이 하나 있어요 abc 라는 corporation이 예를 들어서 건물이 이렇게 하나 있다고 칠게요 건물 하나 있는데 요 건물을 담보로 담보로 본드를 예를 들어서 한 10밀리언 발행할 수 있는 거예요 이 건물이 담보죠 그랬는데 만약에 after acquired clause가 만약에 이 본드 계약에 있다면 어떻게 되느냐 abc 회사가 만약에 이 본드가 있는 상태에서 회사가 돈이 좀 생겨가지고 조그만 미니 건물을 하나 더 샀어요 그러면 이 조그만 미니 건물이 자동으로 원래 있던 본드에 담보가 되는 조항이에요 그래서 이거는 본드를 지금 어 지금 본드에 투자한 투자자를 보호하는 조항이 되겠죠 자 좋은 하루 보내세요 다시 본드에 본드도 다시 본드에Antonio 더 Ör 다시 본드에 만들어olph 다시 본드에 본드에